วัสดีค่ะ สวัสดีค่ะ เป็นจังไดคุณแม่ ลูกสาวเป็นได หมู่บ้านคือได้ยินคุณแม่เห็นเบิ่งคลิปอยู่เด้ เบิ่งคลิปหมู่เจ้าไปลำถวายแหม เป็นไดความรู้สึกแบบใดไปลำถวายเพิ่นแล้ว สำบายใจบ่ผู้เป็นแม่น่ะ แม่นจ้ะ สบายใจขึ้นจ้ะ เออ อันที่ว่าไปนี่ คือว่าเอฟซีหลายคักแท้ เขาเจ้าไปถ่าเบิ่ง หลายจ้ะ เพิ่นไปถ่าตั้งแต่ 6 โมงเช้า เออ ผู้ลางคนก็เมือบ่ถ่าบ่ได้ จ้ะ เพิ่นถ่าบ่ได้ เออ ย้อนว่านั่นไปแม่นบ่ แม่น เขาเจ้ามาถ่าแต่ดึกแต่เช้า จ้ะ บอสไปฮอดก็บ่ายแล้ว เออ แม่น เฮาออกจากพี้จักทุ่มจักโมงจักยาม หนูกลับนำพ่อนั่น กลับนำพ่อเพิ่นนั่น หนูออกจากนี่ตี 3 ไปฮอดบ้าน 10 โมง แม่น 10 โมงเช้า เออ แล้วบัดนี้ก็ถ่าเพิ่น ก็ไปหาแล่นซื้อชุดให้ลูก ซื้อชุดอันที่เจ้าฝันนั่นบ่ แม่น ชุดที่เอาไปถวายเพิ่นน่ะ เอาไปแก้บน ชุดไทยนั่นบ่ แม่นจ้ะ ชุดไทย แล้วก็พวกดอกไม้ แล้วก็เครื่องแป้ง ซื้อ จักเอาจักชุด เครื่องประดับ เอาไปจักชุด เอาไปชุดเดียวจ้ะแม่ อ๋อ สีแดงอะนะ จ้ะ ที่เจ้าฝันเกี่ยวน่ะ จ้ะ ซื้อชุดเท่าไหร่ ชุดละ 1,780 บาท โอ้ แพงอยู่ตัวนี้ เออ เราก็ได้ชุดแล้ว เราก็สิบ่ดีใจอยู่บ่ จ้ะ ได้ไม้ ได้ไม้นำ จ้ะ โอ้ เฮาไม้ถวายนำ แม่น ไม้สายจ้ะ เออ ตัวหนึ่ง แล้วก็พวกเครื่องแป้ง แล้วก็เครื่องประดับเพิ่นจ้ะ กำไลแขน เป็นชุดของที่ว่าเป็นนักร้องนักรำมาแหละเนาะ จ้ะ เราก็สิอยากได้ว่าติ ก็มีพวงมาลัยนำ เออ พวงมาลัยสี่ทิศ เออ แบบว่าเฮาไปหาซื้อเองหรือว่า อันซุมมื้อนั้นก็ซื้ออยู่ในหั้นเลย ซื้อเองจ้ะ แม่ซื้อน้ำแข็งเลย เออ บัดนี้คนก็หลายเป็นตาดีใจเนาะ จ้า เอฟซีหลายแฮง เอฟซีมันรอต้อนรับหลาย นั่นล่ะ นั่นล่ะ แม่เบิ่งคลิปอยู่เด้ จ้า แม่เบิ่งคลิปเมื่อวาน มีคนหลายอยู่ตั๊วนี่ว่ามาถ่าน้องอุ๋งอิ๋ง เพิ่นว่าผู้ลางคนก็ให้นำน้องอุ๋งอิ๋งและตนสาดที่บ้าน เขาเจ้าเบิ่งแล้วในคลิปของอันคอมเมนต์น่ะนะ จ้า เขาเจ้าเลยตนสาดน้องอุ๋งอิ๋งว่า ก็หลายอย่างหลายแนวแหละเนาะ จ้า บัดนี้คุณแม่มีความรู้สึกว่าจังใด บัดนี้ไปมาแล้วสบายใจอยู่แม่นบ่ สบายใจขึ้นจ้ะ เออ เฮาได้ฝันบ่ เจ้าฝันบ่ มันบ่ได้ฝันแม่ มันบ่มีเวลาติ ตื่นๆ จ้ะ มันบ่มีเวลาฝันเลย มันบ่ได้ไปนอนโดนเนาะ จ้า พอสิได้ฝันแม่นบ่ นอนกลางเว็นนี่บ่ได้ฝันดอกจ้ะ แม่น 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 คือแม่นี่น่ะ นอนก็บ่ได้เป็นหลับเป็นตื่น เห็นบ่นี่ นอนคราวเดียวก็เสียบไปเสียบไป พอนั่งเมื่อยแล้วก็เสียบไปแล้วก็ตื่นขึ้นเนาะ เฮาก็มานั่งคือเก่า มันบ่ได้เป็นตา ไปจุดธูป เออ จุดธูปก็ได้เลข 608 แต่ว่าเลขอุ๋งอิ๋ง อุ๋งอิ๋งจับลูกปิงปองนั่น 180 อ๋อ ข้างบน ข้างล่าง 45 หมายถึงว่า อันลูกปิงปองเพิ่นน่ะนะ แม่นจ้ะ โอ้ หลายตัวอยู่ เพิ่นจับให้พ่อๆ แม่ๆ เอฟซี พี่ๆ เอฟซี เอา แล้วก็ ที่ไป แล้วก็มีตัวหนึ่งอีกเด้ที่ว่า บ่แม่นเอฟซีเพิ่นจุดบ่ ที่ว่า 7 อะไรนะ อัน 703 เออ 703 นั่น เอฟซีจุดบ่ แม่นจ้ะ เอฟซีจุด เออ น้องบ่ได้จุด น้องบ่มีธูปตัวนั้นจ้ะ บ่มีธูปตัวที่เป็น เออ บ่ เลข ธูปกับยาน จ้ะ เออ แต่ว่าแม่จุด แม่จุดแม่ได้ 608 อ๋อ 608 มันก็เลยมาเข้ากับเลขอุ๋งอิ๋ง 180 อ๋อ แต่ว่าบอสซื้อหลาย บ่ โอ้ บอสได้ลอตเตอรี่เป็นกำเลย ปาด บ่ทันได้ซื้อนำ อยู่ว่าสิซื้อนำ สิซื้อ มีบ่บุ มันเขาไปเหมาเอาเบิด แม่ต้องไปแบ่งบอส เออ ไปแบ่งเอานำบอส บอสซื้อเป็นกำเลยเมื่อวานนี้ โอ้ กะรวยเลยแม่นบ่ จ้า ซื้อกะรวยเทื่อเดียวเลย เพราะว่าแม่ๆ เอฟซีเพิ่นว่า ถ้าถูกนี่สิจ้างสาวน้อยมาลงเลยเท่านั้น เออ เออ โอ้ ซุมเอฟซีเพิ่นก็ซื้อตายว่าดิ แม่น ซื้อหลาย แบบว่า อันมื้อเช้านี่มีเอฟซีมาอีกมาถาม อันเลขโตของที่อันน้องปิงปอง อีน้องจับนั่นตัวใดก็หือ แม่สุภาพพะนะ หนูจื่อบ่ได้ว่าซั่น เขาเจ้ามาถามแม่นะ 180 แม่ก็จื่อบ่ได้คือกันบัดนี้ แต่ว่าได้เบิ่งอยู่เด้ จ้า 180 กับ 45 180 แล้วก็ จ้ะ 45 แล้วก็อันนั้นอีก 703 จ้า 703 อันนั้นเป็นเลขที่เพิ่นจุดก่อนล่ะมั้ง อ๋อ น่าจะเป็นเอฟซีเพิ่นจุดไว้ แต่เก่าเพิ่นก็ได้อยู่แม่นบ่ ซุมเอฟซีเพิ่นเคยมาจุดน่ะ เพิ่นน่าสิได้อยู่ แต่ว่าหนูนี่ได้อยู่จ้ะ ไปจุด ไป ไปขอตอนที่พาน้องไปนั่นได้อยู่จ้ะ ตัวนี้ติ บ่จ้ะ ได้ ตอนที่ว่าพาน้องไปบนที่แรกอะ ตัวใด หนูมาถืกเลข 867 สามตัวตรงๆ โอ้ ตอนนั้นจ้ะ แต่ว่างวดนี้เจ้าจุดบ่นี่ จุดจ้ะ จุด เลขหนู 608 608 บ่ จ้ะ เออ สิซื้อนำอยู่ดอก 608 ข้างล่าง บ่แม่นเขา 65 ฮะ บ่แม่นเขาไปหากวดเอาบ่ ซุมเอฟซีเขาเจ้าเบิ่งทั่วโลกเด้ จ้ะ คลิปอะ เขาเจ้าเบิ่งทั่วโลก เขาเจ้าต้องไปหาซื้อเบิดแล้วล่ะ จ้ะ เหลือบ่บุแล้ว ผู้ใดก็สิอยากซื้อเนาะ ผู้ใดก็เห็น 8 กับ 3 ตัวเดียวกัน เออ แม่น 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 แปด 1 กับ 7 ตัวเดียวกัน แม่น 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 จ้ะ แม่น อีหลี อีหลี 6 กับ 9 ตัวเดียวกัน เออ บัดนี้ในใจเจ้าตัวใดบัดนี้ มัก 66 กับ 65 โอ้ มักหลายเลขตัวนี้ 66 กับ 65 ถ้าสามตัวก็มัก 965 จ้ะ เจ้าของซื้อไว้ไปบัดนี้ ซื้อจ้ะ เออ ซื้อลอตเตอรี่ไว้แล้ว แม่น ก็บ่แน่เด้ บ่แน่ 30 กว่าใบ เออ ตัวเดียวเนี่ย บ่จ้ะ ตัวอื่นนำหลายตัว เพิ่น ซื้อยาย เพิ่น เอฟซี เพิ่นยื่นให้ตัวใดก็เอาตัวนั้น เออ เอา เพิ่นเอาอันใดมาให้ก็เอาตัวนั้น บ่แน่ บ่แน่ บ่แน่เด้ เพราะว่าอาจจะเป็นแม่ฮันนี่แล้วอาจจะให้โชค แต่ว่า เพราะว่าน้องอุ๋งอิ๋งนั่นจับให้แม่นั่น 16 กับ 49 แม่สุภาพมัก 16 อีหลี จ้ะ 16 แม่สุภาพมักเลย จ้ะ เนี่ย อุ๋งอิ๋งจับให้หลายใบเลย 16 พ่อโจเพิ่นก็บ่แม่นได้อยู่บ่ นี่แหละ ตีกันอีกแล้ว เอ้า อุ้ย แม่ไปเบิ่งกันเด้อแม่ อุ้ย ไปเบิ่งกันเด้อ เจ้าอย่าไปใกล้เพิ่นเด้อ ไปเบิ่งกันเด้อ พี่น้อง ตอนนี้กำลังตีกันพะนะ ไทบ้านเขาเจ้า โอ้ย จังใดคือเป็นจังซั่น สุเทียบ่มีเด้ ทุกงานบ่มีดอก เล่นแบบว่าสบายๆ ซอดแจ้ง บ้านอันนี้ยังไงคือเป็นจังซี่บุ เขาเจ้าบ่ตีกันเนาะ เขาเจ้าหยอกกัน อ๋อ ไปแล้ว แม่น้องอุ๋งอิ๋งไปแล้ว โสความในใจที่ว่า เรื่องพากัน แม่น้อยพากันไปมื้อวานนี้ จื่อเอาเด้อพี่น้องเด้อ ผู้ใดจำได้ก็ไปจับไปบายเอาลอตเตอรี่ ตัวใดตัวใดก็ได้ ฟังแม่น้อยลาวสอน คุณแม่สุภาพสัมภาษณ์ไป จนกว่า ทำไมถึงเป็นอย่างนั้นล่ะติ โอ้ย คือเป็นอังหันเนาะ เนาะ เรียบร้อย เป็นได เลือดแตกเลือดแตน อุ้ย มาเนียน เดี๋ยวคุณแม่สิไปซื้อไว้อีกอยู่ คุณแม่มัก อันเลขของเจ้านั่นตัวอันหยังเกาะ 608 เออ 608 กับ 65 เออ สิไปซื้อไว้อยู่ แต่ว่าอัน 16 นี่มันเป็นเลขแม่อยู่แล้ว แม่ซื้อไว้แล้วหลายใบแล้ว 19 ซื้ออยู่บ่แม่ บ่ 9 กับ 6 ตัวเดียวกันเนาะ แม่น มันสิมาอยู่บ่ 1 กับ 7 ตัวเดียวกัน บ่ มันเป็น 91 งวดว่าหามัน 92 เนาะ แม่นจ้ะ 91 92 มันก็ออกไปแล้วเนาะ 91 92 เออ บ่แน่เด้ เพราะมันมาตัวเก่า เออ เนาะ ใช่ปะ หนูมักตัวนี้แหละ มักเลข 65 65 เออ ว่าหนูฝัน ก่อนนั้นฝันว่าได้ไปเก็บเห็ด เออ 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 เก็บเห็ด ได้บักหลายนี่ เห็ดมีแต่ดอกใหญ่ๆ บ่แม่นบ่ เก็บเห็ด เจ็บมันก็เป็นเจ็ดเด้ แม่นบ่ เออ หนูตีเป็น 965 เจ็ด คันเจ็บเห็ดก็สิ 75 ไปจังซี่ติ แม่นบ่ เอาอีหลี เดี๋ยว คันแม่นก็สิไปหยิบไปจับไปอยู่ดอก แต่ว่ามันก็หลายตัว แต่ว่าเพิ่นว่าลอตเตอรี่มัน ตัวที่น้องอุ๋งอิ๋งไปจับนั่น ที่ว่าแม่ได้นั่น มันสิเต็มเบิดละ มันบ่มี เห็นเพิ่นว่าเขาหากัน บ่แม่น เพราะว่าคนเบิ่งทั่วโลก คลิปอะ คนเบิ่งทั่วโลก เบิ่งหมู่เจ้า บัดนี้ เขาก็ต้องไปรีบไปจับ ไปหาไว้บัดนี้ ซุมเจ้ามือลอตเตอรี่เขาก็กักไว้เด้ เขาบ่ขายเด้ จ้า เจ้ามือลอตเตอรี่อะ เขาขาย เขาก็ต้องกักไว้อยู่แล้ว ส่วนตัวของหมู่นี่ ผู้ใดก็อยากได้เนาะ เอา ก็แล้วแต่ดอก แล้วแต่ความเชื่อเนาะ เออ แล้วแต่ความเชื่อ แล้วแต่ที่ดวงเด้อพี่น้องเด้อ จ้า อยู่ที่ดวงจ้ะ ผู้ใดอยาก เพราะว่าแม่ก็อยากให้ถืกเบิด แม่น คนนั่นล่ะจ้ะ เออ อยากให้ แม่น แม่น เฮงๆ รวยๆ กันทุกคน แม่น แม่น อยากให้เฮงเฮง อยากให้รวยทุกคนเนาะ ให้เฮาถืกกันเบิดทั่วโลกนี่ล่ะ จ้ะ เอา รัฐบาลเพิ่นสิบ่เก่งซะบ่ เอาว่าเพิ่นเฮ็ดออกมาแล้ว เอา ก็ขอบคุณแม่หน่อยเด้อ ขอบคุณแม่หน่อย ที่ว่า นี่ล่ะ ให้วงเฮาได้มีชื่อมีเสียง ได้มีลูกๆ เต้าๆ มาเฮ็ดคลิปเฮ็ดหยังกัน ก็ชื่อเสียงมาก็ย้อนหนุ่มโจแน่ น้องอุ๋งอิ๋งแน่ แล้วก็แฟนคลับ FC ทั่วโลกเพิ่นก็มาซอยเชียร์ซอยสนับสนุน ให้เฮามีชื่อมีเสียงขึ้น แล้วให้เฮามีคะแนนได้ยอดวิวขึ้น เบิดวง บ่ธรรมดาเด้ ช่วงนี้น้องอุ๋งอิ๋งก็ดัง ทั่วโลกทั่วประเทศอะ ทั่วโลกอะ ค่ะ ไม่ใช่ทั่ว น้องอุ๋งอิ๋งมาได้ก็ย้อนพ่อๆ แม่ๆ พี่ๆ FC ค่ะ เอาฝากบอก ทั้งหลาย ขอบคุณ แล้ว ก็บอสโจ ค่ะ ซอนุช แล้วก็ ค่ะ แม่ แม่สุภาพ ค่ะ แล้วก็พี่ๆ ค่ะ ในวง พวกพี่ๆ แม่ๆ พ่อๆ ในวงเพิ่นนำ จ้า แล้วก็ แฟนคลับทั่วโลก จ้ะ แฟนคลับทั่วโลก จ้า นั่นล่ะ แล้วก็ผู้อยู่เบื้องหลังของน้องก็เป็นอาจารย์เพิ่น ที่เพิ่นเรียนร้องเรียนรำมานะคะ บ่ น่ะ กับผู้นั้นที่เพิ่นก่อตั้งมาตั้งแต่ทีแรก น้องก็บ่ลืมดอกจ้า ค่ะ เอา นี่ล่ะ ให้น้อง คือน้องมาได้นำจากตรงนี้ล่ะจ้ะ ให้น้องอุ๋งอิ๋งนี่ประสบความสำเร็จ เพราะว่าเฮาก็ไปบน ไปแก้บนเพิ่นมาแล้ว ตั้งแต่มื้อนี้ต่อไปก็ให้น้องอุ๋งอิ๋งประสบความสำเร็จ แล้วก็แม่หน่อย ซึ่งเป็นแม่ของผู้บังเกิดเกล้าของน้องอุ๋งอิ๋ง ให้ประสบความสำเร็จ ให้ลูกให้เต้าร่ำๆ รวยๆ โชคๆ หมานๆ เจ้าก็ดูแลลูกเต้าไป เบิ่งไปนำวงนี่ล่ะ เบิ่งลูกเบิ่งเต้าไปเด้อแม่เด้อ เอา ขอบคุณพี่ขอบคุณน้อง เบิ่งแล้วให้กดไลค์กดแชร์กดติดตามกดซับสไครบ์ใบบักกูดพร้อมทั้งหมากกะโลง ช่องครัวลำเพลินของคุณแม่สุภาพ ใกล้สิได้แสนซับแล้วพี่น้อง เหลืออีกบ่กี่วิว เอา ขอบคุณเด้อพี่น้องเด้อ เอา คลิปนี้ฝากไว้ส่ำนี้ค่ะ คลิปหน้าจั่งว่ากันใหม่ สวัสดีค่ะ โอเคค่ะ